엄마 몰래 개구리 키우기 폰 1차? 오늘은 우리 개구리한테 밥 줘볼 거예요. 일단 뚜껑 열게요. 우리 귀여운 만드기가 또 나왔어요. 근데 벽에 묻은 거 뭐예요? 설마 또또또똥? 치명적인 뒷다리에도 묻었어요. 오늘도 미모 열일 중. 그럼 이제 만드기 밥 줄게요. 밥은 이 팩맨푸드를 줄 거예요. 이렇게 생겼네요. 물 좀 부어서 섞어줍니다. 다 섞었어요. 만드님한테 드려볼게요. 어머, 만등님이 환장해요. 아쉽게 놓쳤어요. 떨어뜨린 거 주는데 안 먹어요유. 눈을 감아요. 계속 안 먹어서 바꿔줄 거예요. 제 방 안에 있는 귀뚜리 하우스로 몰래 침투해요. 한번 잡아볼게요. 잡았어요. 한번 만등님한테 줘볼게요.